屏東佳冬謝公建，多數鄉親攏係討接西瓜秧同種西瓜，有西瓜原鄉个好名聲。毋過早期當少人知，到幾年前，佳冬鄉親同五月節午時辦起西瓜活動，同人無共款又當生趣，分人印象當深。今年佳冬鄉鳳街總共起888粒大西瓜，場面當大。未來今年希望申請金氏世界紀錄，分佳冬起西瓜緊來緊出名。乜愛分人想著西瓜，就想著佳冬鄉。來看記者宋景娥、蔡志聰个報導。888粒大西瓜，對屏東縣佳冬鄉廣會宮頭前，順等中山路，放到玉光街口，大概有180公尺恁長，場面蓋大。別人五月節起卵，屏東佳冬鄉親嗄同人無相同，毋起卵，起西瓜，蓋奇妙。毋單止民眾反應蓋熱烈，乜打出來佳冬西瓜原鄉个好名聲。 這個節日必須要來，而且太酷了，太酷了，嘿，對啊。對啊，對啊，這個太酷了。不會還好，佳武西瓜節。 從他開始，我們每年都有參加這樣，嘿，啊，只是說今年換成線上的，然後搶得很激烈這樣，嘿，對，每年都，我們就全家一起帶過來這樣，嘿。蓋多民眾還用心為自家个西瓜打扮到蓋特別。 對，這是我們的特色，我們佳冬的特色，就是看那個今年的他們那個文宣的照片，我們就跟他畫一樣的，對，然後買紙，然後來畫貼上去這樣子。 加油，加油！我們裁判人也很好哦，都會幫我們選手扇風。 果肉大概應該有超過7公斤。 差不多7公斤，因為它水分嘛，對不對？哇！ 嗶嗶聲幾響，兩個人一組个西瓜大胃王比賽跈等開始，就看著參賽者毋顧形象，該壁盡命牯緊食頭前个半粒大西瓜。 要把它切碎，切越碎越好，然後把它變成泥的時候比較好消化，所以我們比較好消化，然後就直接一直進去，對，然後趕快把水，它切出來的水喝光。 乜有參賽者就係想過來參加，輕鬆定定仔來嚐下西瓜个好味緒。 我們志在參加，不在得獎。我們就是趣味競賽，然後應景這樣子。佳武西瓜節，做得講係佳冬鄉結合民俗節慶个長期活動，鄉親大體就有來參加，恁多位社區媽媽乜準備好勢，推出大型个西瓜人公仔，著等一身西瓜裝，蓋有活力个踢个跳舞，係全場一等上人看个表演。 每年這個時候，我們都有舉辦綠瓜活動。那我們每年只要有聽到這個活動，我們都是會邀請我們的志工來幫忙。我們從頭到尾都是我們自己設計，而且都是用環保的東西在做環保。啊，因為要象徵說這個西瓜的來源。會場活動現場就看得著各種各樣蓋趣又蓋得人惜、紅皮綠个西瓜人。 媽媽有喜歡扮玩服飾，所以她有特別給她，因為今天是那個西瓜節，所以想說給她穿西瓜的服裝，應景一下。 佳冬五月節起西瓜活動，2018年由地方青年志工團頭一擺發起。該下仔乜係其中一個發起人个張曼薇講，該下仔淨係想愛分外界來認識家鄉，無想著恁特別个長期活動，就恁仔打出名聲。 因為𠊎這下讀書出去吼，人攏根本恁仔講佳冬在哪啦，吼，啊恁仔攏講在枋寮个頂項，吼，啊在林邊个腳下啦，啊盡無人知恁仔佳冬係到底在哪。啊𠊎等幾個後生吼，𠊎等就問講，啊無𠊎等來想辦法來辦一個活動吼，來分這兜大家人知講𠊎等佳冬在哪片。 五月節起西瓜个活動，直到總統府前開大吉蘭大道來舉辦，下後堵著新冠疫情停辦，這兩年再過在地方項辦到蓋鬧猛。今年880個奇西瓜个名額，一開放報名，就跈等分人搶到極淨。 西瓜个原鄉就𠊎等佳冬石公崗啦，吼，啊，就西瓜苗就佳冬出去較多嘛，吼。這擺𠊎等辦个這个活動啊，吼，就全臺灣攏可以報名。啊，問題是忒過搶手个啦，吼。這擺888個，吼，差毋多1分27秒，就分這个民眾搶个啦，吼。對𠊎等佳冬个知名度來講啊，應該有提升。 為什麼西瓜原鄉的封號？是因為佳冬鄉有很棒的西瓜嫁接苗，哦，那也更多的人知道說，原來佳冬鄉的西瓜嫁接苗是這麼的厲害，所生長的西瓜都是可以長得都非常的好，哦，所以無形當中這樣子的一個產業活動，也讓我們的西瓜，佳冬鄉的西瓜原鄉的封號更多人來知道。 我們希望能夠變成佳冬一個很棒的傳統，這個有產業、有觀光、有文化。 其實佳冬鄉內並無西瓜園，毋過石岡縣這庄仔，早期有八成个人就係做種西瓜還過接西瓜秧个事頭。特別這隻个出來一個係鄉民代表，乜係西瓜大王个王家珍。佢係臺灣西瓜个大盤商，一年過佢收个西瓜超過百萬粒。這擺活動用著个西瓜就係佢出貨，粒粒都係挑到。 咱今仔日是辦咱西瓜節、綠西瓜，這个活動是非常好，會當替地方的產業，吼，來推廣。外口的人知影講啊，這个庄頭是西瓜的原鄉，對未來的西瓜吼，會出路會較好。咱若佇綠西瓜煞，西瓜的銷路，人會攏會四界敲電話來問，問講啊，這个西瓜是有地出產，啊，甜西瓜這擺出產是好食無，攏一定會問這个原因。這較大粒的。 打早6點零，奇西瓜活動開始前，載等花蓮大西瓜个拖拉庫入到豐家現場，有恁多个志工同王家珍帶領个西瓜團隊，歸路仔同西瓜下下來。 這個拿去哪裡？每粒同下好兩三十斤个大西瓜，單淨係下貨同佢放好勢，就係蓋專業、蓋出力个事頭。 哦，我剛剛看你邊搬吼，然後西瓜有移動，你還要用腳去hold住它哦。 對。 哦，所以你要眼觀。 會啊，會看啊，會掉下去啊。 還有清潔隊員來做志工，希望為家鄉个活動出兜仔力。打早就來𢯭掠西瓜，掠落去正知，實在無恁該。 因為愛做公益，平常不會搬西瓜，我們是收垃圾。對。 哦，啊，就今天就特別來幫忙。 想說這個是家鄉辦的大型活動，然後我們都在地人來這邊，哦，就是做，來幫忙一下做公益啊，然後服務鄉親，然後讓鄉親有這個參與感，大家一起共襄盛舉。 啊，要麼要站穩，手要出力，不要讓西瓜掉了，這樣就好。 掉了就有西瓜吃了。重點是不要賠錢，掉了我們要賠錢。 壓力很大哦。 壓力是很大，但是這是我們要扛的責任。 哇，好會說話。 這兜人出錢出力，出到蓋甘願，就係因為對家鄉个西瓜蓋有感情。 以前農業社會吼，啊，都無啥會種啥較好生存的，就是攏種西瓜。所以較早這个庄頭，佔八成的人攏是種西瓜來生活的。啊，慢慢一直一直延伸延伸，一直種一直種，種到這擺來吼，老啊，啊，就一直退休了後，這少年人較少佇接啊。無過去這庄頭，去到花蓮，八成的人攏佇遐咧種西瓜。 屏東佳冬鄉包含石岡村、玉岡村兩村个石岡縣庄仔，光景蓋好个下背有八成个鄉親在種西瓜，這下淨賰到兩成。毋過到今全臺灣六成國家接好个西瓜秧仔就係對石岡縣出去个。 它底下這一棵，這個是南瓜苗啊，它的名字叫做砧木啊。我們先要把這南瓜苗的生長點給挑掉，這個心給挑掉，然後我們用這種嫁接專用竹籤，呈大概45度角往中間插過去，嘿。 接西瓜秧係蓋專業个技術，用金瓜秧做金針來做西瓜秧个母頭，比生根還過養分正接會過，乜正較毋驚病蟲害。恁仔西瓜藤正會生到還過壯旺，產量乜會還過好。 我的接穗比較好接啦，哎呀，啊，存活率會比較高一點啦，是這樣啊。講好像有點臭屁。 這樣一盤存活率會多少？ 這有時候看天氣啊，我們大部分都給它預估大概在八成半，85%。這裡。這間專門接瓜果類个秧廠成立超過半世紀，係石岡縣最大个一間，一年大概賣出兩三百萬頭瓜果秧。對佢爸爸手項接下這項產業个楊勝久，不時講佢等就像係西瓜界个胡蠅蠅，拿起手術刀同西瓜秧接在緊瓜秧項，較過會生，還過會有較好个收成。 啊，因為西瓜它比較容易產生連作障礙，所以說後來農民發現說，哎，西瓜去嫁接在蝙蝠上面，去嫁接在南瓜上面，哎，它的存活率還有收成率都比較好。嘿，啊，西瓜感覺，哎，它的重量也比較可以跑得出來，所以說，哎，相對農民就會有那種意願去種嫁接過的西瓜。哎，啊，而且現在佳冬地區也已經不止西瓜嫁接了，冬瓜啦、苦瓜啊、哦啊、美濃瓜、小黃瓜，只要瓜類可以嫁接。 看人，看人，你好無一定，無煮，係係。 可是還有落花个話就做毋得。 愛得緊緊驚佢，無啦，無幾多啦。大部分攏該个老師傅个啦。 因為庄仔肚做西瓜產業个人多，這跡仔乜發展出特別个食材文化，鄉親會同新下來个細西瓜仔拿來做菜，毋浪忒。 種西瓜个啊，種个到差毋多年底該下啊，會選瓜仔，就一條藤啊，差毋多留一粒西瓜，啊，賰个攏愛打忒个去。啊，打忒个去啊吼，這兜去做事，這兜恁仔个𢯭手个啊，攏會拈兜過來，分這兜隔壁鄰舍啦，吼，剪這个細西瓜瓣啦，抑是講，哦，係若會滷，吼，細西瓜个，就會沿路个裝个滷啊。這愛弄細西瓜个，愛放一个番薯湯，比花酵較遽，啊，較有香味。 削皮切塊落米燥水，加兜仔鹽、番薯籤水同米酒去滷。三隻月過後，就係酸醲酸醲个滷細西瓜仔，愛炒也係愛煲湯都做得。 愛西瓜米啊，就煮魚仔湯啊，啊，煲雞肉啊，排骨乜可以啊，就恁仔啊。啊，𠊎啊，大部分攏煮魚湯啦，啊，用炒忒个嘛可以啦，就恁仔切丁啊，炒蒜頭，啊，放一个糖哦，因為有滷過个，會有酸酸吼，愛放糖吼，正會出味啊，正會香，啊，又毋會恁鹹啊。在外洗西瓜仔出籤，加兜仔油蔥、蝦皮，煏到香香，再過加粉漿落去煎做西瓜粄，乜係佳冬人特別時間正有个料理。 畢竟它也是一種好東西，是一種食材，啊，他們就會拿去醃製啊，醃製之後就會像這種西瓜麵啊，哦，啊，不然就是做成西瓜煎餅啊，就類似我們的韓式煎餅這樣啊，其他裡面看你要加豬肉啊，加一些海鮮都可以，一種食材的不浪費啊。對早期在河壩脣種西瓜，發展出西瓜育苗接西瓜秧个產業，甚至帶出在地特別个食材文化。再過到恁多年，在鄉肚辦到蓋鬧熱个五月節起西瓜个活動。佳冬石岡縣庄仔，雖然看啊過去就看毋著西瓜園，毋過鄉親同西瓜有關个故事，煞係講也講毋煞。